বুম বাং, বুম বাং। চিনিলাম। বুম বাং। TikTok star. Hello guys, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russell's Vlog. আশা করি আপনারা যে যাত বালা আছইন, আমিও যে যাত বালা আছি। আর আজকে আপনারা দেখতা পাইরা টাইটেল এবং থাম্বনেল দেখিয়া বুঝিলাইছইন আমি কই আইছি। আইছি আমরা পাইকারি বাজার। আর ইগু যেই সেই পাইকারি বাজার না, ইগু বড় একটা brand shop, super shop. নাম দেওয়া অইছে পাইকারি বাজার, তো একটা বারুদখানা পয়েন্ট। তো আমরা আজকে অর্ডার যাইমু। তো ওয়েলকাম জানাইরা আমরারে, thank you so much আপনারারে আমরার লগে থাকার লাগি। আর আজকে আমার লগে আছইন হাসান চাচা। আর তো ভিডিওর মাঝে আজকে কিতা কিতা দেখাইমু, পাইকারি বাজারো কিতা কিতা আছে, সবতা আপনারার লগে শেয়ার করমু। আর পাইকারি বাজারে আসলে কিতা কইতাম, সবতাউ পাওয়া যায়, যে কুনু কিছু আর কি বাদ যাইতো না। তো আমরা আস্তে আস্তে একটা একটা করি দেখমু পাইকারি বাজারো কিতা কিতা মিলে। তো আমরার লগে থাকবা আপনারা, ভিডিও স্কিপ করবা না, ভিডিও পুরা দেখবা। ভিডিও পুরা দেখলে আপনারা অনেক কিছু জানতা পারবা যে পাইকারি ব্র্যান্ডর শপো পাইকারি কিভাবে দেওয়া অয়। তো আপনে দেখতা পাররা অনেক কাস্টমার আইছইন তারার, তো কাস্টমার লগে তারা মাতিরা, ব্রিফিং দিরা, তারা সেল কররা। হাসান চাচা শার্ট দেখরা, আমি কইছি একটা শার্ট দেখার লাগি আমার লাগি। তো হাসান চাচা শার্ট দেখরা, পছন্দ লাগেনি, আমিও সেম শার্ট একটা আরেকটা শপো দেখি আইছি। তো একটা অনো দেখছি, তো একটু ডিফারেন্স, তার লাগি আমি একটা কিনতাম চাইছি না। তো আমি শপ ঘুরাইয়া দেখাইরাম আপনারারে, আর আপনারাও দেখতে থাকউক্কা। অনেক বড় শপ একটা, আপনার মেগা শপ। তো আমি এখন দেখরাম, শার্ট পছন্দ লাগেনি একটা একটা করি, তারপরে আমার লাগের না আসলে, চয়েস যে একটা আগে লাগি যায়, পরে আর অন্যটা চয়েস লাগে না। সেম আমার ক্ষেত্রেও, আমিও দেখরাম শার্ট চয়েস অননি। তো আপনারা দেখউক্কা শার্ট কোনটা সুন্দর, কমেন্ট করি জানাইবা কোন শার্টটা সুন্দর আছে। তারপরে দিল সুন্দর থাকে, আপনারা কমেন্টের উপর নির্ভর করে আমি শার্টটা আনমু। আর তারা খুবই একটা, আর কি, কিতা কইতাম আর কি, খুবই ভালা বিহেভ করছইন আমরার লগে, খুবই ইজো করছইন তারা আমরার লগে, শপর ওনার যে। এরপরে ওই দেখউক্কা, আমি একটা শার্ট দেখাইমু। বুম বাং, বুম বাং। চিনিলাম। বুম বাং। TikTok star. ও সাইডে দেখো, ও সাইডে হাত ফুল হাত আছে। আচ্ছা ভাই। তো গাইস, দেখতা পাররা আপনারা, অনেক বড় শপ। তো আমি এখন দেখাইমু, রাফ ইউজ করার লাগি অনেকগুলা জুতা আছে, অনেক দিন ইউজ করতা পারবা আপনারা ই জুতাগুলা। রাফ ইউজ করে যারা যারা আপনারা নিতা চাইন, এগুলা খুবই সফট, এরপরে সবসময় ইউজ করতা পারবা। এরপরে আমি যাইমু এখন ঘুরাইয়া, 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 ঘুরাইয়া। তো ঘুরাইয়া কই যাইমু, এখন লগে থাকবা। আর লগে না থাকলে কিন্তু মিস করিলিবায়, অনেক মজার মজার জিনিস আছে আজকে কিন্তু। তো আমি খালি ঘুরাইরাম, ঘুরাইরাম কারণ অইলো অনেক বড় শপ নানি, তো ঘুরাইতে অর অনেক সাইডে অনেক জিনিস আছে, তো দেখানি যার না। ও আছে, জুতা আছে, অনেক কোয়ালিটির, অনেক ডিজাইনর জুতা আছে, আপনারা দেখতা পারইন। এরপরে আপনারা আইলেও বুঝবা আসলে সরাসরি শোরুমটা অনেক বড়। তো আমি আপনারার লগে শেয়ার কররাম জুতাগুলা, জুতা দেখতা পাররা আপনারা। এগুলা প্রাইস অত বেশি না যে, আহামরি কুনু প্রাইস না যে আপনারা নিতা পারবা, আপনারার আওতায় আছে। তো দেখউক্কা, মানুষ যাইরা আইরা, ও কসমেটিক্সও কিছু আছে মেয়েদের, তো আপনারা ওখান থাকি কিনতা পারবা, একলগে আগে আমাইয়া সবতা কিনিয়া বার অইতা পারবা। তো আপনারা কিতা দেখবা, অউ একটু অন্য কোয়ালিটির জুতা দেখউক্কা, মানে লেডিস, মেয়েরা জুতা, মেয়েদের জুতাগুলো, ডিজাইনগুলো খুবই সুন্দর, আনকমন ডিজাইন, যেগুলা সচরাচর সব শপো দেখা যায় না। অউ শপো দেখা গেছে। আমি যতটুকু গেছি, যে একটা শোরুমো গেছি, সবগুলা কোয়ালিটি একটু ডিফারেন্স আছে তারা অনো। আর পাইকারি বাজার নাম যেলা দিছইন তারা, প্রাইসগুলাও ঠিক আছে, যে আহামরি কুনু প্রাইস না। তো আপনারা ভিডিওটা দেখউক্কা, এরপরে ছেলেদের জুতা আছে, আপনার যে নাইস নাইস এখন জুতা আছে, ওই দেখউক্কা, ভেরি নাইস। তো আপনারা চাইলে নিতা পারবা। আর এখন যেহেতু গরমর সিজন, তাই আমি এইগুলা আর দেখছি না, আমি নরমাল যেগুলা জুতা ওগুলা দেখছি। আর আপনারা যদি চাইন আপনার ডিজাইন ফ্যাশনর লাগি, তাইলে আপনারা কিনতা পারেন, ফ্যাশনর লাগি অ্যাভেলেবেল জুতা আছে। তো আপনারা ভিডিওটা কন্টিনিউ করউক্কা, অনেক এনজয় করবা, অনেক ভালা লাগবো, আমারও অনেক ভালা লাগছে। তো আর কিতা কইতাম, অখন আমি দেখাইমু আপনারার লগে পাঞ্জাবি, এগুলা পাঞ্জাবি লাগে, মেয়েদের ড্রেসর লান লাগে আর কি, ডিজাইন, যে ডিজাইন দিছইন। তো আমি মাততে মাততে হেরান অই গেছি। একটা শার্ট কিলা লাগে আপনারার গেছে জানাইবা, আমার গেছে তো ভালাউ লাগে, বাট যে ফোকাস মারবো আর কি ফিন্দার পরে আপনারা দেখতা পারবা একবারে, আমারে আর লুকাইল বা জো করা লাগতো না। তো ও মাই গড, ও অইলো ভ্যানিটি ব্যাগ। ও আপনারা যারা মেয়েরা, আপনারা যেটা চয়েস করইন যে সুন্দর সুন্দর আনুটি ব্যাগ, না আনুটি না, ওটা অইতো ভ্যানিটি ব্যাগ। আমি মনে করছি আনুটি ব্যাগ। তো প্যান্টর কালেকশন সেই লেভেলর, কিন্তু প্যান্ট, অনেক প্যান্ট আছে, অনেক বেশি আর কি, অনেক ডিজাইনর, অনেক ফ্যাশনর প্যান্ট আছে, আপনারা চাইলে নিতা পারবা ওখানো আইলে। তো আর কিতা কইতাম আপনারার লগে, আমি বেশি মাতিলাই না নি, আসলে বেশি মাতি না। আর আপনারা যারা নতুন আইছইন আমার চ্যানেল, আপনারা সাবস্ক্রাইব করবা। আর আপনারা অসংখ্য অসংখ্য ধন্যবাদ, আপনারা নিয়মিত আমার ভিডিও দেখরা। নয়া নয়া অনেক মানুষ আইছইন, আপনারা ওয়েলকাম আমার চ্যানেলো। আর আপনারা সাবস্ক্রাইব করবা চ্যানেলটা, আর পাশে থাকা bell button on করি রাখবা। অনেক সময় আমার ভিডিও আপনারা নোটিফিকেশন পাইতা না, যার লাগি বেলটা অন করি রাখবা। এরপরে ওই দেখউক্কা ওয়ালেট, আপনার মানি ব্যাগ দেরানি, অনেক ডিজাইনর মানি ব্যাগ, পার্সর লাখান রাখতা পারবা আপনার মোবাইল উবাইল সবতাই একসাথে। তো অনেক সুন্দর, যে জাত সুন্দর, যে জাত মজা, যে জাত ইয়াম্মি। আর আপনারা ভিডিওটা দেখউক্কা, আমি অনেক এনজয় করাম। ওকে, লাভাই দিয়ে আটকে যাও তুমি আবার। আর আমার ফটো তুলি ভাই। আটকে যাও। চা খাবো, চা খাবো, কফি খাবো। চলতো না নি, মেশিন চলতো না নি। ভিডিও না করলে তো ভাইয়া খাইতা। না, অবশ্যই, এগুলো তো আর সমস্যা না। এক চুমুতে চা। আহ, হাসান চা খাইয়া দেখা যায় অনুভূতি কিতা? কিতা বা? ফিলিংস কিতা? যে জাম ঠেলাইয়া আইছো? এটার মাঝে লেমন, লেমন, আলাদা লেমন দেওয়া হইছে না? ভালা লাগে। Thank you. আসলে লেমন জমি গেছে অলরেডি মার্কেট, ওই দেখো তারা মার্কেটও খুবই নিরিবিলি আর কি, how মাউ কাউ মাউ নাই। ওই একটা জিনিস ভালা লাগছে এই মার্কেটও আর কি। এটার নাম হলো পাইকারি বাজার, পাইকারি বাজার। তো ওটাও ভালা লাগছে। আপনারা সবতা পাইবা আর কি, আপনারা যে একটা জিনিস রাখিয়া গেছো, ইলা কিচ্ছু না, সবতা জিনিস পাইবা যে একটা। Hello my lovely jubbly guys, আশা করি আপনারা ভিডিওটা যে যাত ভালো লেগেছে, আমারও যে যাত ভালো লেগেছে। আর আপনাদের কাছ থেকে আজকে আমি ছুটি নিরামগি, আজকে বিদায় নিরামগি। আর নেক্সট আরেকটা শপ বা আরেকটা ব্লগও নিয়া আইমু। তো আমি আস্তে আস্তে যাইরাম সিঁড়িমুখে, বেশি একটা আটতাম পারি না, হেরান অই যাই, রোজা মাস তো। সরি, রাইত তো কষ্ট আর কিচ্ছু না। আর আপনারা প্লিজ আমার ভিডিও যদি আপনার ভালা লাগে, শেয়ার করবা, ফ্যামিলির সাথেও শেয়ার করবা, আপনারা দেখবা, আর লাইক করবা, আর সাবস্ক্রাইব করি রাখবা। সেই পর্যন্ত সবাই ভালা থাকউক্কা। আল্লাহ হাফিজ। আসসালামু আলাইকুম।